নবী বউত দূরে নয়, নবী আঁর ফরানত্তুন হাছে আছে। নবী ফরানত্তুন হাছে কি না? নবী অত্যন্ত হাছে। আঁরারে ফত্তমে হইলাম দে, আঁর বাফর বিরুদ্ধে হইলেও আঁত্তুন তেন গোস্সা ন লাগের, ধৈর্য ধারণ গইজ্জি। আঁর স্ত্রীর বিরুদ্ধে, মার বিরুদ্ধে হইলেও বউত সন্তান ধৈর্য ধারণ গরে। কিন্তু যেত্তে আঁর দয়াল নবীর উফর এক্কানা বেয়াদবি গরে, সুন্নি অক্কল মুয়ারে বাঘর মতো মুয়ারে মুয়ারে দিয়ে দেখি, ঠিক কি না? হারন দে আঁরা কি, আঁরা যেন নবীরে ন ভুলি, নবীও আঁরারে ন ভুলে। আঁরার ওয়ারিস পৃথিবীর জমিনত হতক্ষণ ফইজ্জন্ত, হুজুর, আঁর ওয়ারিস অতক্ষণ ফইজ্জন্ত থাইবো, যতক্ষণ ফইজ্জন্ত হুজুরত্তুন ক্লাসত যাইয়েরে আঁই দরস লইয়ুম। এরফরে আঁর বেইত যেত্তুন বারে যাইবোই, আঁরে হুজুরে ভুলি যাইবোই। আঁর ভাই ভুলি যাইবোই, আঁর মা ভুলি যাইবোই, আঁর স্ত্রী হতক্ষণ মনে রাইবো? যতক্ষণ আঁর ফকেটত টিঁয়া নাই। হদে তোঁয়ার ডইল্যা জামাই আঁত্তুন দরহার নাই, হদে আছে না নাই? টিঁয়া বেগ্গিন। যতক্ষণ মামু আছে, অতক্ষণ অনর হবর লইবো। যতক্ষণ অনর ধন-দৌলত আছে, অতক্ষণ অনর হবর। অনে আজিয়া মারা গেলান, একদিন, দুই দিন, তিন দিন, চাইর দিন গরু ছঅল জোয়ারাইয়েরে অনর ফাতেহার মাধ্যমে বেগ্গিন শেষ। মেম্বার চেয়ারম্যান ডাহিল, অনর ধন সম্পদ বেগ্গিন ভাগ গরি অনরে ভুলি যাইবো, অনরে আর মনত ন রাইবো। বাফ ইবা হজ্জর ট্যুর অতক্ষণ ফইজ্জন্ত আছিল, যতক্ষণ ফইজ্জন্ত বাফে সকালবেলা ঘরত্তুন বাইর অই ধন-দৌলত অর্জন গরি সন্ধ্যাবেলায় গাট্টি লই বাড়িত আইবো, অতক্ষণ বাফর গলাত বেড়াই ধরিবো। যেহন বাফে কবরত গেল, ভুলি গেল গই, যত কবর ফুরান অয়, তত জিয়ারত হমি যায় গই। ঠিক কি না? যত কবর ফুরান, তত জিয়ারতর সংখ্যা হমি যায় গই। আঁর নবী হদ্দে, উম্মত বেগ্গুন, তোঁয়ারা বেগ্গুনরে ভুলিত ফারো, কিন্তু আঁই নবী তোঁয়ারারে ন ভুইল্লুম। তোঁয়ারারে দুনিয়ার জমিনত ধন সম্পদ যতক্ষণ আছে, ততক্ষণ আত্মীয় স্বজন মনত রাইবো। আর ওই জায়গা কিয়ামতর ময়দানত যেত্তে বেগ্গুন এক্কানদি জড়ো অইবো, ওই মুহূর্তের মধ্যে তোঁয়ার বাফ তোঁয়ার আফন ন থাইবো, তোঁয়ার মা তোঁয়ার আফন ন থাইবো, নয় নয় কি আর তোঁয়ার আফন ন থাইবো। ওই মুহূর্তের মধ্যে একজন আফন থাইবো, ইবা অইলদে আঁই দয়াল নবী মুস্তাফা। লাওয়ারিস নয়, গুনাগার অল হাশরর মাঠত, হারন রহমতর চাদর যহন আঁর নবীর আতত। ঠিক কি না? আঁরা পৃথিবীর জমিনত মা নাই, বাফ নাই, এতিম অইলাম, আঁর স্ত্রী নাই, আঁর পক্ষে কেউ নাই, এলাকা ফইজ্জন্ত বিরোধ, সত্য হতা হই দিয়ে হেতাল্লাই। আল হক্কু মুররুন, সত্য যত হইবা তত তিতা অইবা, কিন্তু আল্লার দরবারত প্রিয় অইবা। ঠিক কি না? যত সত্য হইবা মানুষর হাছে দুশমন, আল্লার হাছে আফন, রসুলর হাছে আফন। আর রসুলে হদ্দে, কিয়া আফন ন থাইলো? উম্মত, আঁই তোঁয়ারারে ন ভুইল্লুম, আঁই নবী তোঁয়ারার আফন থাইক্কুম, আঁই নবী তোঁয়ারারে ন ভুইল্লুম। হত্তে? কিয়ামতর ময়দান ফইজ্জন্ত যিবায় তোঁয়ারে আফন ভাবি হইজ্জাত লাইবো হই, আফন ভাবিরে বন্ধু বানাই হইজ্জাত লই বাঁধি রাইবো হই। উগ্গা গান গাইয়ুম না? হ্যাঁ? গাইল দিবান না হনো? চাইয়ন। যারা তোরে আফন ভাবি বুকত রাইবো হর, আরে হন্দা কোদাল লই তারা করিবো হবর। ও গান গাইতে হারাফ লাগে না হনো? যারা তোরে আফন ভাবি ননাই ডাকি, হইজ্জা ডাকি, বুকত রাইবো হর, আরে হন্দা কোদাল লই তারা করিবো হবর। ঠিক কি না? তারা তোমার মেজান হাইবো, তোমারে ফেলাই রে। ঠিক কি না? ও ভাই, উড়ি উড়ি খবর দিব তোঁয়ারে। ভাই বেরাদার, আত্মীয় স্বজন, হালতো ভাই, মতো ভাই, ফুতো ভাই, সতো ভাই, বেয়াগ্গুন মিলি রে, উড়ি উড়ি খবর দিব আঁরারে। উনতে এক্কানা বেজার লাইলো। অবাজি, হারাফ লান না হনো? ইতারা মেজ্জা ন হাইবো, কিন্তু খিয়াল, আঁর নবী হদ্দে খবরদার, ন ডরাইয়্যো উম্মত অক্কল, আঁরে মহব্বত গরি দে নয়, আঁর তোঁয়ারা কিন্তু ওয়ারিস ছাড়া কিন্তু নয়, খিয়াল রাইক্যো। আঁই নবী অইলদে তোঁয়ারা ওয়ারিস সার্টিফিকেট। আমা, ডঁর গরি ন হইবেন না হতা? ইয়াত্তুন খুশির হবর আর আছে না? আজি এই খুশির হবর ইয়ান আজি উনিদ্দে নয়, আঁরা আগে উন্নি, যত উনি তত খুশি লাগে। খুশি হমা না? ইয়ান তো ঈদে মিলাদুন্নবী। নবী ফাই খুশি, নবীর যিন আঁরারে হই গিয়ে ইন ফাই খুশি। যত বেশি লাক্কান দিয়ে খুশি উদযাপন গরিগম, আঁর নবী হদ্দে উম্মত তোঁয়ার দিয়ে তত সন্তুষ্ট অইয়ুম। লাওয়ারিস নয় গুনাগার হাশরর মাঠত, রহমতর চাদর যহন আঁর নবীর আতত। বেগ্গুন এক্কান আত্তান তুলিয়েরে আঁর নবী হইত ফারিবান না? ফারিবান না? ও আঁর নবী হইলে খুশি লাগে না? খুশি লাগে নাকি ইতারার লগে হইলে খুশি লাগবো? নবী ইতারার গো নয়, ইবা আঁরার গো। জিয়াতা ও, হন্ন? নুরুর গো, জিয়াতা ও, ঠিক কি না? এক্কানা ডঁর গরি। লাওয়ারিস নয় গুনাগার হাশরর মাঠত, হারন রহমতর চাদর যহন আঁর নবীর আতত। দাহাই দঅনা সিনাত আত দিয়েরে, রহমতর চাদর যহন আঁর নবীর আতত, রহমতর। ও ভাই, হডে যাইবো উম্মত ওয়ালা, উম্মত ফেলাই, ঠিক কি না? বেগ্গুন যাইত ফারিবো, কিন্তু আঁর মাহবুব নবী আঁরে ফেলাই হনো মিক্কা ন যাইবো। একবার দুঁর দিবো দে মিজানর হাছে, আবার যাইবো ফুলসিরাতত। এক্কান দি একবার, ওইক্কান দি একবার। আঁর মা ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহা আরজ গরের, ওগো আঁর আব্বাজান, ইয়া রাসূলুল্লাহ, অনরে কিয়ামতর ময়দানত হন জাগাত ফঅন যাইবো? আঁর রসুল হদ্দে, ও আঁর ফাতেমা রে, তোঁয়ারা যেত্তে কিয়ামতর ময়দানত আঁরে তোয়াইবা, একবার তোঁয়ারা যদি তোঁয়ারে মিজানর ফাছে যাইবা, যেডে আঁর উম্মত অক্কলর আমলনামা আল্লাহ ভারী নাকি হালকা পরিমাপ গরিবো, এডে দুঁর দিবা, আঁই নবীরে ফাইবা। আব্বাজান, এডে ন ফাইলে হডে ফাইবো? আঁর রসুল হদ্দে, ও ফাতেমা, এডে ন ফাইলে তুঁই আঁরে তোয়াইতে যাইবা দে ফুলসিরাতত। কখন যাবে মিজান পাল্লায়, ওজন কেমনে করে? কখন যাবে মিজান পাল্লায়, ওজন কেমনে করে? কখন যাবে দৌড়ে দৌড়ে পুলসিরাতের পারে, পুলসিরাতের। আরে মুনকার নাকিরের আগে যাবে যে কবরে। সুবহানাল্লাহ। এমন দরদি মদিনা শহরে, মদিনা। সালাতুন ইয়া।